అప్పుడు ఎంత బాగా ఉతుక్కునే వాళ్ళం హ్యాండ్స్తో. ఇప్పుడు ఈ కొత్త మిషన్స్ వచ్చినప్పటి నుంచి అస్సలు అర్థం కావట్లేదండి బాబు. ఏం చేయాలా అనేసి దీంట్లో పౌడర్ వేసేసి వాష్ చేస్తేనే డ్రమ్ క్లీన్ అవుతుందంట, లేదంటే డ్రమ్ వర్క్ చేయట్లేదు. ఎందుకు ఆగిపోయిందా అని చూస్తే అప్పుడు గుర్తొచ్చింది దీంట్లో క్లీన్ చేయాలనేసి. సో 2 టేబుల్ స్పూన్స్ ఆఫ్ పౌడర్ మనం దీంట్లో వేసేసి, దాంట్లో మనకి స్విచ్ ఉంటుంది. సో సెట్టింగ్స్లోనే అక్కడ మనం సెట్ చేసేసేయాలి. సో మనం బటన్స్ పైన చూస్తున్నట్లయితే ఇక్కడ లెఫ్ట్ సైడ్ ఉంటుంది, ఈ బటన్ మనకు ప్రెస్ చేసేసి ప్రతి దాంట్లో ఉంటుంది. మిషన్లో కూడా చూసుకొని స్టార్ట్ చేస్తే ఇట్ విల్ టేక్ మోర్ దెన్ 1 అవర్ అండి బాబు, జస్ట్ నార్మల్ క్లీనింగ్కి. చాలా బాగా క్లీన్ అవుతుంది. ట్రై ఇట్. హ్యావ్ ఎ నైస్ డే. బాయ్.